안녕하세요. 오늘은 코골이와 수면무호흡증 때문에 밤마다 고통받던 40대 김철수 씨의 후기를 들려드릴게요. 꿀잠을 되찾고 삶의 질을 수직 상승시킨 마법 같은 이야기, 지금 바로 시작합니다. 김철수 씨 사연. 저는 40대 가장 김철수입니다. 생각만 해도 끔찍했던 밤들이 있었어요. 코골이 때문에 아내는 옆에서 잠을 제대로 못 자고 저도 숨막히는 듯한 답답함에 밤새 뒤척였죠. 수면무호흡증 때문에 자다가 숨이 턱 막혀서 식겁한 적도 한두 번이 아니에요. 아침에 일어나면 머리는 띵하고 온몸은 천근만근, 낮에는 졸음이 쏟아져서 일상생활에도 지장이 많았어요. 운전 중에 졸음이 쏟아져 아찔했던 순간도 있었고, 중요한 회의 시간에 꾸벅꾸벅 졸아서 곤란했던 적도 있었죠. 솔직히 이대로는 안 되겠다 싶었습니다. 제 건강도 걱정됐지만 무엇보다 가족들에게 피해를 주고 싶지 않았어요. 그러던 어느 날 인터넷 서핑을 하다가 코숨테이프라는 제품을 우연히 알게 됐어요. 처음에는 광고성 글이라고 생각하고 대수롭지 않게 넘겼죠. 하지만 코골이와 수면무호흡증에 효과가 있다는 후기들을 보면서 마음이 흔들렸어요. 수많은 후기들을 꼼꼼히 읽어보면서 저와 비슷한 증상으로 고생했던 사람들이 코숨테이프로 효과를 봤다는 이야기를 접했습니다. 특히 수면무호흡증으로 고생하던 분들이 코숨테이프를 사용하고 숨막힘 증상이 완화됐다는 후기가 눈에 띄었죠. 속는 셈치고 구매했죠. 처음에는 솔직히 반신반의했어요. 테이프 하나 붙인다고 얼마나 달라지겠어? 하는 생각이었죠. 코숨테이프가 도착했고 저는 그날 저녁 테이프를 입에 붙이고 잠자리에 들었습니다. 처음에는 테이프가 좀 답답하게 느껴졌어요. 입에 뭔가 붙어있다는 느낌이 어색했고 혹시나 숨쉬기가 불편할까봐 걱정도 됐죠. 하지만 곧 익숙해졌습니다. 테이프를 붙인 채로 잠이 들었고 다음날 아침 저는 깜짝 놀랐습니다. 다음날 아침 아내가 당신 어제 코 안 골더라 라고 말하더라고요. 코숨테이프를 사용하면서 가장 크게 달라진 점은 바로 꿀잠을 잘 수 있게 됐다는 거예요. 밤새 숨 막힐까봐 걱정하는 일도 없어졌고 아침에 일어났을 때 머리가 맑고 몸이 가뿐해졌어요. 낮에 쏟아지던 졸음도 사라졌고요. 이제는 업무 시간에 집중력을 발휘할 수 있게 됐습니다. 예전에는 아침에 일어나면 멍한 상태로 하루를 시작했는데 지금은 활기차게 하루를 시작할 수 있게 됐어요. 잠을 제대로 자니까 삶의 활력도 넘치고 매사에 긍정적인 마음으로 임하게 됐습니다. 수면무호흡증 증상도 눈에 띄게 개선되면서 삶의 활력까지 되찾았답니다. 사실 저는 콧골이와 수면무호흡증 외에도 목에 이물감이 자주 느껴지는 증상 때문에 고생했어요. 자고 일어나면 목이 붓고 헛기침을 자주 하고 목에 가래가 낀 듯한 답답함도 느꼈죠. 병원에 가서 진찰을 받아봐도 특별한 원인을 찾을 수 없었어요. 의사 선생님은 역류성 식도염일 수도 있다고 했지만 약을 먹어도 증상이 나아지지 않았습니다. 그런데 코숨테이프를 사용하면서 신기하게도 목에 걸리는 이물감이 줄어들었어요. 코로 숨을 쉬면서 목 안이 촉촉하게 유지되니까 이물감이 덜 느껴지는 것 같았어요. 코숨테이프가 수면의 질을 개선해주는 것은 물론 저에게 예상치 못한 부가적인 효과까지 가져다 준 거죠. 또한 새벽에 소변이 마려 꼭 한 번씩 깨곤 했는데 그것도 없어졌어요. 코숨테이프는 제 인생을 완전히 바꿔놓았어요. 잠 못 이루는 밤은 이제 옛날 이야기가 됐고 아침마다 활기 넘치는 하루를 시작하고 있습니다. 아내와의 관계도 더 좋아졌고 직장에서도 능률이 올랐어요. 예전에는 아내가 제가 코를 골 때마다 잠을 설치는 모습을 보면서 마음이 아팠는데 이제는 편안하게 잠드는 아내를 보면서 행복감을 느낍니다. 예전에는 피곤한 모습으로 아이들과 제대로 놀아주지 못했는데 이제는 아이들과 함께 뛰어놀 수 있을 정도로 건강해졌습니다. 40대의 김철수는 이제 더 이상 피곤에 찌든 아저씨가 아닙니다. 코숨테이프 덕분에 저는 자신감도 되찾았고 삶에 대한 긍정적인 에너지도 얻었습니다. 정말이지 코숨테이프는 제 인생의 터닝포인트라고 할 수 있습니다. 솔직히 말씀드리면 코숨테이프는 저에게 인생템입니다. 효과가 너무 좋아서 주변 사람들에게도 적극 추천하고 있어요. 특히 저처럼 콧골이 수면무호흡증 때문에 고생하시는 분들에게는 정말 강력하게 추천합니다. 혹시 망설이는 분이 있다면 주저하지 말고 한번 사용해보세요. 후회하지 않으실 겁니다. 처음에는 테이프를 붙이는 게 어색할 수 있어요. 하지만 며칠 사용하다 보면 금방 익숙해지실 거예요. 답답하다고 너무 걱정하지 마세요. 저는 처음 며칠 동안은 테이프를 붙이고 자는 게 어색했는데 지금은 없으면 잠을 못 잘 정도가 됐어요. 코숨테이프를 꾸준히 사용하는 것이 중요합니다. 처음에는 효과가 바로 나타나지 않을 수도 있지만 꾸준히 사용하다 보면 분명히 좋은 결과를 얻을 수 있을 거예요. 저는 코숨테이프를 꾸준히 사용하면서 수면의 질이 점점 좋아지는 것을 느꼈습니다. 여러분 코골이와 수면무호흡증 때문에 고통받고 있다면 더 이상 망설이지 마세요. 코숨테이프가 여러분의 꿀잠을 되찾아주고 건강한 삶을 선물해 줄 거예요. 김철수 씨의 후기가 여러분에게 작은 희망이 되었기를 바랍니다. 오늘 밤 코숨테이프와 함께 꿀잠 주무세요. 감사합니다.